చౌరస్తగా ఆదివాసుల రాస్తా రోకో తాక్షరమంతా ఇదే మా ఊరు కుటుంబ నేడు తెలంగాణ రాష్ట్రం మొత్తము ఆదివాసుల సమస్యలపైన నేడు బంద్ పాటించాల్సినంత బగటంగానే రోడ్నగా మా ఆదివాసీ సమాజము మా హక్కులను లాసి నేడు ధర్నా రాస్తా రోకో తీసేమంటారు. అదైతే నేడు రాష్ట్ర ప్రభుత్వం కానివ్వండి, నేను రాష్ట్ర ప్రభుత్వము కేంద్ర ప్రభుత్వం నేడు ఆదివాసుల పైన సౌది ప్రేమతో వచ్చామంతా నేడు అక్రమంగా వాతిరి వీళ్ళు అమ్మడుకు నేడు వీరు 1950 తగా ఆదిమ 90 తెగలకి మంతగు ఇది చూడవల అవసరం అంత భారీ జరిగితే నేడు 90 తెగలకి మంతగు తర్వాత వీరు 1956 నా వాతురు 1976 నా వాతురు అక్రమంగా వాతురు కాబట్టి వీరు ఎస్టీ హోదా మొత్తం రిజర్వేషన్ మొత్తము లంబడలు చేర్మంటారు కాబట్టి నేను ప్రభుత్వాలకి స్పందించి మాకు న్యాయం కియన నేడు ఐటీడీ పరిధిలో జాబులు కానివ్వండి సంధి మావ ఆదివాసీ 90 తెగలకు కాయబకనే ఉంది తెగ మొత్తము ఓసరమంతా ఆదివాసీ సమాజం తేన్పరో ఐక్యతమంతా బట్టి నేను ప్రభుత్వం భారీ స్పందించేసలే ప్రజా ప్రతినిధులు కానివ్వండి నేను ప్రభుత్వ అధికారులు గిరే నేను సవితి ప్రేమతో వచ్చేమంతా నేను జీవో నంబర్ 3 స్థానికంగా బోరైతికి ఆదివాసులకు కిసర్ మంత్రి షెడ్యూల్ ప్రాంతం అందు ఇది షెడ్యూల్ ప్రాంతంగా ఆదివాసీ ప్రాంతంగా ఆదివాసులకు ఇవ్వు నౌకరీ సియన అంటే నేను గవర్నమెంట్ బతల్ కిసర్ మంత్రి జరిగితే చూడవకనే మొత్తము దుసర జాతితో నేర్చర్మంతా కాబట్టి తేన్పరో ఐటీడీ పిఓఐ కలెక్టర్ ఆయి తేన్పరో దృష్టి సారించి మొత్తం ఆదివాసులకునే భర్తీకి అని నేను డిమాండ్ చేశామంతాము. అదేవిధంగా పోడు భూముల సమస్య ప్రభుత్వ వ్యవహారాలు ఉందియే నేను ప్రభుత్వ అధికారులకు మంత్రి మేము ఒకటే కోరేది ప్రభుత్వ అధికారులకి, అయ్యా మేము ఆదివాసులము మాకు సాగు చేయాలంటే 2-3 ఎకరాల భూమి మేము సాగు చేస్తున్నాం, తాత ముత్తాతల నుండి చేస్తున్నటువంటి మా భూములు. మరి మీరు మేము గత 20 సంవత్సరాల నుండి మాకు పోడు భూములకు పట్టాలు ఇవ్వాలి, మా ఇది హక్కు, భూమి మీద హక్కు ఉంది, నీరు మీద హక్కు ఉంది, ఈ అడవి మీద హక్కు మాది అని చెప్పేసి ప్రభుత్వాలకు వేడుకుంటున్నా కానీ ప్రభుత్వ అధికారులు మాకు భూములకు పట్టాలు ఇవ్వట్లేదు. కాబట్టి ఈరోజు రోడ్డు పైన వచ్చే పరిస్థితి తీసుకొచ్చారు. కాబట్టి ఇప్పటికైనా స్పందించి ఆదివాసులకు న్యాయం చేయాలి, లేని పక్షంలో ఆదివాసులు మరో పోరాటానికైనా సిద్ధంగా ఉన్నారని చెప్పేసి ఈ సందర్భంగా నేను చెప్పుకుంటున్నాను. జై ఆదివాసీ, ఆదివాసుల ఐక్యత, ఆదివాసుల ఐక్యత, ఎస్టీ జాబితా నుండి లంబడలను, ఎస్టీ జాబితా నుండి లంబడలను నేడు మమ్మకు ఉంది 4 సార్లు ఇವು రాష్ట్ర ప్రభుత్వం కేంద్ర ప్రభుత్వం ಮುಂದೆ చేయమంతో ಇದು ಪ್ರಾಂತಂನಾಗ ಬಗಟಲೆ ವಲಸ ವಾತಿರು ಊರು ಆಗಬೇಕಿನೆ ಬೀಸಿಲು ನಾನಾ ಇದು ಕ್ಯಾಸ್ಟ್ನಾಗ ಮಾಡ್ತಿರೋರು ಹೀಗೆ ವಾಸಿಕುನು ಜಾಸ್ತಿ ಆಸಿ నేను మాకు వాయువల్లికి పోవైతే నౌకరికి మంతంగోయ్ భూమి మంతంగోయ్ అవి సందిరే దొడ్డిదారిగా ఏడ్చారు కాబట్టి ప్రభుత్వాలకు వేస్తాము మా ಇದು సమస్య అంతా తెన్ పరిష్కారం ఇంజనీరు నేటికి వేరికిరే ప్రభుత్వాలకు మాపోరో బతైకి మక్కి కాబట్టి నేను రోడ్డు పోరోదు వల్ల భారీ జరిగితే మాకును ప్రత్యేక షెడ్యూల్ ప్రాంతం సీసీ మంతరు షెడ్యూల్ ప్రాంతంనగా మావనాటే మావరాజు నమ్మకి పరిపాలనకి అన్న కాబట్టి ఈ ప్రాంతంలో ప్రభుత్వాలకు నేను బచ్చంగైతే మంతంగా రాష్ట్ర ప్రభుత్వమాయి కేంద్ర ప్రభుత్వమాయి సమస్య కొరో నేటి పరిష్కారం కీసేసలే కేడ భూమిని బ్యాంకిన్ పట్టా సీసేసెల్లరు ఊరుకుని రైతు బంధు వాయో రైతు రుణమాఫీ వాయో బత్తాయి సెల్లే ఆన్లా సాసర్ మంతరు అదేవిధంగా ఇక వాయువల్వంతా అವು రిజర్వేషన్ గిరి నేను వాసేసలే మాకును ఊరుకుని బ్యాంకినే 4 సీయు నౌకరీ ఉంది జాగమంతా మాకును ఒరన్గిరే సెల్లేతల పరిస్థితి ఇది రిజర్వేషన్ మావాందు మాకు సీయనా కాబట్టి ఊరు బగటలై వాతిరు వలస వాతిరుకు నేను ప్రోత్సహించారమంతా అదే లాసి నమ్మకు ఉంది వేచారమంతో మీరాడుతుందంటే సెలతే మొమ్మకు మావనాటే మావరాజు కార్యక్రమం కీకో మింజరి ప్రభుత్వాలకు నేను వేచారమంతం తెరే మా సమస్య పరిష్కారమై అదే లాసి నేను రోడ్ తగ్గుతాం మా ఈ బావైతే మంతంగా సరినే మాకు నౌకరీ 100% ಈಗ ಮಂದನ ಇನ್ವಾಲ್ ಜೀವೋ 3 ನಂಬರ್ ಮತ್ತ
ತಾನ್ಗಿರೆ ಕುಟ್ರತೆ ಪಾಸಿ ಮಾಡ್ತೇರ್ ನೇಂಡು ಪೇಸಾ ಚಟ ಮಂತ ನೇಂಡು 170 ಮಂತ ಇವು ಚಟಾಲ್ ಕುನ್ಗಿರೆ ಅಮಲ್ ಕೀಸೇರ್ ಸೆಲ್ಲೂರು ಇವು ಸಂಧಿ ಕೀತಕ್ಕೆ ಮಾ ಜೀವನ ವ್ಯವಸ್ಥೆ మా ఊరు సందిరే చొప్పటానీర్ ఊర సుధరా నాయర్ ఇంజరేన్ మావ జాతి తులాసి నేను ప్రత్యేకించి హక్కుల్కున్ భంగం కలిగించే ఇంజరే నేను రోడ్ పూర్వాయోల నేడు డిసెంబర్ 9 దేనికుంది మా ఊరు నేతలు స్వయం బాబురావు పిలిచేతరు ఇది డిసెంబర్ 9 ఎప్పటికీ మమ్మటో కొనసాగించేంత భారతకి మా జాతితో బద్విధంగా ಅನ್ಯಾಯ ಜಾರಿಸೇವಂತ ಎನ್ವಲು ಇದು ఉంది పోరాటం లాసి దివస్ ఇన్వల్మెంట్ ఎన్నుకున్న మాట డిసెంబర్ 9 నేడు ఉద్యోగ పరంగా చూడతెగిరే నేడు మాకు 100 పోస్టుకు లమ్మడుకున్న వాటికి మాకు కేవలం ముందు 2 పోస్ట్ పాస్ అయ్యమంటాం కాబట్టి అదే లాసి దొడ్డిదారైతే ఊరు లమ్మడుకు బదైతే ఎస్టీ రిజర్వేషన్ ಅಂತ వారు 4% మాకు ఆదివాసీ 9 తెగలకు 4% మತ್ತ ఊరుకు మిసిడికిసి ఆ టైంనే బదైతే కాంగ్రెస్ గవర్నమెంట్ మంతయో ఊరుకు మిసిడికి రిజర్వేషన్ పెరగంతింగిన మాకు 2% పెరగంతింగిన ఊరుకు తచ్చుకుని నేడు మొత్తం రిజర్వేషన్ మొత్తం ఊరే కొల్లగొడిసే మంత్రి కాబట్టి ఊరకును ఎస్టీ జాబితాలు తినడం రేటు పెరిగిరే ఊరుకు అమెండ్మెంట్ వాళ్ళు ఆమెకి ఊరు బదైతే రాజ్యాంగం మంతా గుజరాత్ ప్రకారం నేను అమెండ్మెంట్ ఆమె కాబట్టి ఊరుకును వెంటనే ఎస్టీ జాబితా నుంచి తొలగించడం జరిగింది మేము హాస్పిటల్ మూమెంట్ మాకు హాస్పిటల్ దాదాపుగా 1992 తగ 9 పుట్ట హాస్పిటల్ నేను తొలగించని జరిగితే నేటికి బతికిర్ గవర్నమెంట్ కేవలం మాకును ఓటుకుని మనమే యూజ్ కీసేమంత తప్ప మా డిమాండ్కి వాళ్ళు బతికిరి పరిష్కారం కీసేయలే కాబట్టి మొమ్మటు నేటికుంది వేస్టర్ మంతం అదైతే రాజస్థాన్ గుజ్జర్కు మొత్తం రోడ్ పూర్వాసికును రాష్ట్ర రూపం ధర్నాంకితరు అద్దు పరిస్థితి నేను మొమ్మటు ప్రకటించేంత మావనాటి మావరాజ్ ప్రకటిస్తే నేను మాకు బతికిర్ గవర్నమెంట్ సంగ మాకు బతే అవసరం సలే మాకు ఊరు సీఎల్ బతే అవసరం సలే నేను సోవర్ మాకు ఏత్వాళ్ళు తప్ప సప్ప మా వావుటని పడి సీసర్ మంతం కాబట్టి మిర్చాంగి పడిచిందాం జొన్నామున సప్ప మంచి మా వావుటని పడిచిందాం కాబట్టి నేను గవర్నమెంట్ సంగ ఉంది జోక వట్టి ఇంజరి ఉద్యమం స్టార్ట్ అయితే మళ్ళీ రిపీట్ అయ్యాక అంత కాబట్టి నేను చర్చలకు ఒకవేళ మాకు కేఆర్ ఇంజర్ మూమెంట్ నేట్ క్వేరీ మూమెంట్ ఆశ చూపేమంతం బట్టి నేట్ క్వేరీకి మాకును చర్చలకు కేవలం మాకు కాలయాపన గీసేమంత కాబట్టి ఇది గవర్నమెంట్ను తగిన బుద్ధి తగిన శాస్తి విహాన ఇంజరీనే మూమెంట్ ఇంజర్ మంతం తాతలకి పరిస్థితి ఉద్యోగ ఖచ్చితంగా మా ఊరు రాష్ట్ర అధ్యక్షులు స్వయం బాబురావు బస్కి అయితే ప్రకటించారు అదేవిధంగా మూమెంట్ ఓన అడుగు జాడలకు తాకం ఇంజర్ మూమెంట్ వేస్ట్ చేయమందాం కాబట్టి నేడు ఇందులో ಕರ್ನಾಟಕದ ವಲಸ ವಾಸ್ಯರ ಮಂದಿರು నేను ಮಹಾರಾಷ್ಟ್ರದಲ್ಲಿ ವಲಸ ವಾಸ್ಯರ ಮಂದಿರು ಕರ್ನಾಟಕದಾಗ ಎಸ್ಸಿ ಕರ್ನಾಟಕದ ಬಿಸಿ ಮಂದಿರು ಈಗ ಮಹಾರಾಷ್ಟ್ರದಾಗ ಎಸ್ಸಿ ಮಂದಿರು ಈಗ తెలంగాణ రాష్ట్రంనాగా ఉమ్మడి ఆంధ్రప్రదేశ్నాಗ ಈಗ ಎಸ್ಟಿ ರಿಸರ್ವೇಷನ್ ಮತ కాబట్టి ఊరు మొత్తం ಈಗ వలస వాసికుని కీసర్ మందిరు కాబట్టి అస్కెగిరే 1982 తగ ఊర జనాభా కేవలం 82,000కి మత మావ జనాభా అస్కే 2,50,000 మత ఎగిరే నేను మాగడళ్ళు డబుల్ టిబుల్ రాచరితಗೆ వలస నేడు ఖచ్చితంగా నేడు తెలంగాణ రాష్ట్రంలో ఉద్యోగపరంగా ఇది రిజర్వేషన్ మంది కాబట్టి ఊరు వలస వాసిన మందిరు కాబట్టి అదే లాసి నేడు ఖచ్చితంగా ఊరుకు రెసిడెన్సీ సర్టిఫికేట్ సీలాయ ఊరుకు శాశ్వతంగా ఎస్టీ జాబితాలో తిననింజరే మావ పోరాటం కేసేమంతం కాబట్టి మావ నాటి మావ రాజ్ ఖచ్చితంగా మావ నాటి మావ సారా ಅದು నినాదం బస్కైతే ఉండి నెక్స్ట్ ఆయన డిసెంబర్ 9 తాను రూపనే పరిష్కారం ఆయారింజరే మావ వినతి మా నేడు రాష్ట్ర వ్యాప్తంగా మా ఆదివాసీల డిమాండ్ ప్రకారము నేను ఉట్నూరు మండల్ తగా ఇది ఐబీ చౌరస్తా తగా రస్తా రోకో నిర్వహించడం మాట దానికి మన కుటుంబ దెబ్బ నాయకులకు మా నాటు వార్త సందర్కు నా రామరామ్ అంతా నేను ముఖ్యంగా బదలితకు ఎస్టీ జాబితా నుంచి లంబడుకును జనన ఊరు వలసగా వాసి మామ వాయవాలి హక్కులకు మొత్తం పెద్దన ఊరి దాక్సేమంత కాబట్టి ఊరుకుని వెంటనే మా ఎస్టీ జాబితా నుంచి తొలగించిన ఫస్ట్ డిమాండు అలాగే మావ ఏజెన్సీ ఏరియాతగా గవర్నమెంట్ ఏజెన్సీ ఆదివాసులు 9 తెగలకు వాళ్ళ మంత్రి ఊరుకునే ఒక భూమి జాగానికి సర్వేకి అయినా నాన్ ట్రైబల్స్ మంత్రి ఊరుకుని సర్వేకి ఇవ్వకనే మా ఊరు గవర్నమెంట్ ఊరికే సర్వేకి ఇసి రొక్కన పటాంగేసి అయినా ఎల్ఆర్ఎస్లు వెంటనే రద్దుకి ఏనేంజరు ఈ సభముఖంగా వేస్ట్ చేయమంతో ఆనే ఏజెన్సీ ఏరియాతగా మాకు బచ్చవమంతకు మాకు
ಹಕ್ಕುಲ್ಕು ಚಟ್ಟಾಲ್ ಬಚಾವಮಂತ ವೇಪನ್ ಪಕಡ್ಬಂದಿ ಕೀಸಿ ಅದೇನ್ಗಿರೆ ಜಿಯೋ ನಂಬರ್ 3 ರದ್ದು ಕಿಂತ ಗೌರ್ಮೆಂಟ್ ರದ್ದು ಕಿವಕ್ನೆ ತಾನ್ಗಿರೆ ಮಾವ ಏಜೆನ್ಸಿ ಏರಿದಾಗ ಮಾವ್ರು ಬಚ್ಚೂರು ಕರೆಸಿ ಮಂತರು ಊಟು ಹೊಂದಿರ್ಕೊನೆ 100% ఉద్యోగాలకు మాకి వాయనైతే కూతాను జియో నెంబర్ 3 కంపల్సరీ పునరుద్ధరణకి ఇవాళ అవకాశం అంతా కాబట్టి అదేవిధంగా ఈ ఏజెన్సీ ఏరియాగా మొత్తంగా కొన్ని గ్రామాలకు ఏజెన్సీగా ప్రకటించమకి కాబట్టి కొన్ని మావ ఆదివాసీ 9 బహు గ్రామాలకు మంతము అవే కొనిగిరే మావ ఏజెన్సీ ఏరియాగా కల్పనించరు ఈ సభముఖంగా వేస్తారు ధన్యవాదాలు.